เป็ด เป็ด อู้ งามเลย เดี๋ยวของนี่ล่ะ สี่ดอกนี่พี่น้อง สวยเลยจ้ะพี่น้อง สามจุ่มจ้ะอยู่นี่ สวยแล้วพี่น้อง เห็ดละโงกสีเหลืองจ้ะ จ้าพี่น้องทุกๆ คน พ้อกันเช้านี้กะวันที่ 4 มิถุนา พ.ศ. 2565 มื้อนี้เฮาไปแต่เช้าเด้พี่น้อง เฮาสิไป 3-4 โมงเฮาก็สิมาพี่น้อง เพราะว่าเฮาสิไปหาหมออยู่พี่น้อง มื้อนี้หมอนัด ไปหาเห็ด ฮอด 4 โมงก็สิมา ไปหาหมอเนาะจ้ะ ไปพี่น้อง ไปดูนำกันว่าเฮาสิมานบ่ มื้อนี้ก็สวัสดีอยู่บ้านเด้อจ้ะ กำลังสิออกจากบ้านจ้ะพี่น้อง ไปจ้ะ มื้อนี้ ดอกแรกแฮงมานเฮาก็ได้พ้อแล้วพี่น้องนี่ อยู่ข้างทางเลยจ้า เห็ดเผิ้งเขาหัวหยอง งามๆ นี่จ้ะ มา พ้ออีกแล้วพี่น้อง เห็ดละโงกสีเหลืองจ้า นี่ก่อนเพิ่นพ้ออีกแล้ว พี่น้อง พู้น หมู่นี่หลายดอกอยู่จ้ะ พู้น นี่เด้ แม่นบ่นี่ อุ้ย ไข่มันตัวนี้ อุ้ย ไข่ ไข่ อุ้ย ติล่ะ บ่เห็นแล้ว นี่ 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 ไหน นี่ นั่น ไว้ ไว้เนาะ เอาไว้ ไว้ เอาไว้ ตัวนี้เอาไว้ เอา เอาดอกมัน เอาดอกเลย อุ้ย มานอีกแล้วมื้อนี้ มันมาน มันมาน สุกๆ มันมาน เห็ดละโงกเหลืองเนาะ ย่างมาคนเดียวเห็นแต่ไกลเลย เอา เก็บเอา สองดอกตัวนี้มันจะว่าแมง แมงกิน สองดอก ใช่ สองดอก นี่ดิ ดอกหนึ่งนี่ดิ แม่กับลูก ลูกกับลูกออกใหม่โพด สองไข่ละพี่น้อง อุ้ย กำลังไข่ นี่ข้างผีดอกหนึ่ง โอ้ ผีนี่ดอกงามอยู่ตัวนี้ ดอกงามเลย อุ้ย มาน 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 มานเลย เต็มกะตาด้วยจ้ะ ไปเลยจ้า โอ้ เหลืองคือเก่าเลยจ้ะพี่น้อง ที่สวยเลย ละโงกสีส้มจ้ะ บาน นี่ดอกนึงมันบาน นี่ โอ้ หลายดอกเต็ม เดียว เดียว ฝนตกใหม่ๆ ดินซุ่ม นี่ เอาได้อยู่ซ้ำเลยเนาะ นี่ งามอยู่ เรียนติดแนวเด้อพี่น้องเอ้ย มันบานเนาะ ได้ ออกแล้วเนาะ ดอกนี่ มื้อนี้ก็คือสิหมานคือเก่าแล้ว ออกในขี้ดินแฮเลยพี่น้องเอ้ย กำลังไข่ นี่ละโงกเหลืองเลยจ้ะนี่ ไข่หน่อย กำลังแตกเลยพี่น้องเอ้ยนี่จ้ะ ไข่ละโงกเหลืองกำลังแตก เห็ดเผิ้งชาดจ้ะพี่น้อง เห็ดเผิ้งชาดจ้ะพี่น้อง สามดอก เผิ้งชาดจ้ะ มีสองดอก โอ้ย เขาสิ มันเขาเนาะ หลายเขา ตัวนี้ก็ แซ่บเด้อพี่น้องเอ้ย เห็ดเผิ้งชาด รสชาติคล้ายๆ เห็ดเผิ้งเขาเลยจ้ะ ของหัวหยองเขานี่ล่ะ อีกดอกหนึ่ง โอ้ย มันเขาถิ่มบักหลายเนาะ มันก็จะหัวมันออกเนาะ บ่ได้มาหานำพะละนะเตีย ตั้งจุ่มๆ เลยจ้ะ เผิ้งชาด อุ้ย ดอกจุ่มเลยพี่น้อง โอ้ย เปื่อย เปื่อยบ่ เปื่อย เออ เปื่อยบ่เอา เอาดอกนี่ อุ้ย ขาคือใหญ่เลย คุณดอกหนึ่ง นี่กองเนี่ย เอาเลย เสียงด้วยจ้า เห็ดเผิ้งชาด ขาเห็ดตะปูอยู่ โอ้โห สีเหลืองจ้ะพี่น้อง ออกดอกเดียว บ่มีหมู่เลย พ้อเห็ดละโงกขาวอีกแล้วจ้า หมู่นี่สี่ดอกจ้ะพี่น้อง ละโงกสีขาว ฝนก็ตกเด้พี่น้องเอ้ย ถ้าเห็ดออกฝนตกโลด งามเลย ไข่เนาะ ไข่ก็มี ถ้ามีไข่ก็สิออก มันกำลังเริ่ม กำลังเริ่มออก ต้องออกยาก เนี่ย พี่น้องเอ้ย ก็ยังเห็นดอกหนึ่งอยู่ เห็นบ่ เห็นอยู่บ่ ก็ได้ที่ตองข่อย ดอกนี้มี บ่มีหมู่ มีดอกเดียว หมวกสีเหลืองจ้ะ ส้มกระตานี่จ้ะพี่น้อง พี่น้อง มีแน่ล่ะพี่น้อง มีแน่เนี่ยกระตาเลยจ้ะ หมวกสีเหลือง หมู่นี่สามดอกเลยจ้ะพี่น้อง ดอกบ่ค่อยใหญ่ปานใด บ่ค่อยสมบูรณ์ ออกให้เห็น สมกันรอคอยพี่น้องเอ้ย รอคอยมันเป็นเดือน ไข่เห็ดละโงกเหลืองเลยพี่น้องเนี่ย ไข่เดียว โงกสีเหลืองอีกแล้วจ้ะ ดอกงามๆ เลยพี่น้องเอ้ย มันเห็ดละโงกเหลืองมัน ไข่ กำลังแตกเนาะ หมายความว่าสิออกให้เฮาเก็บหลายมื้ออยู่ดอกแนว เหลืองเนาะ หลายมื้ออยู่ดอก โอ้ เห็ดกำลังออก น้องดอกฟ้าเปียเลย แม่ง มันบานใหม่ๆ เนาะ มันแม่งกิน กำลังบานนะพี่น้อง นี่ล่ะ สี่ดอกหมู่นี่พี่น้อง สวยๆ เลยจ้ะพี่น้องเอ้ย สวยๆ งาม ๆ หมานคือเก่าล่ะจ้า เป็นกะต่าพี่น้อง อุ้ย ดอกนี่ดอกอันหัวหน้าทีมบ่นี่ นี่ดอกใหญ่แท้ อันดอกนี้มันอันนี้ มันเปื่อย อยู่ใกล้ๆ กันเลยจ้ะพี่น้อง ดอกจิ๋ว หาแล้วจ้ะพี่น้อง สามดอก ขี้ดินอยากติดแน่เลยจ้ะ เก็บเห็ดอยู่ เลือดขาลายจ้ะ โอ้ ดอกงามเนาะ อยากมืดแน่เด้อพี่น้องเอ้ย ฝนฟ้าครึ้ม ฝนตก ตีดอกนึง มันบานเนาะ โอ้ย เห็ดก็ลอยออก มันหงยังอันนี้ หงเหลือง เอาเลย โอ้โห สองดอก เก็บภาพสองเลยเด้อพี่น้องเลย ไข่เด้อพี่น้องนี่ ฟ้าก็ฝนก็ตก อู้ย มืดมาเลยพี่น้องเอ้ย อันเห็ดออกยามใดนี่ ฝนตกยามนั้น สามจุ่มจ้ะอยู่นี่ มันๆ พี่น้องเอ้ย นี่เห็ดมันออกไว เกิดไว ออกไวเด้อพี่น้อง เห็ดละโงกนี่ เฮ้ย ฟ้าเลี้ยง ฟ้าเลี้ยง เป็นเขาหัวหยองจ้ะ เป็นเขาหัวหยองจ้ะ งามเนาะ แกงแสบเป็นยังแล้วพี่น้องเอ้ย เป็นเหงาเลย แกงงาม ขาลายจ้ะ ยกขึ้นเนี่ย บ่เห็นปะ อุ้ย หลายดอกอยู่ หลายดอกอยู่ อู้หู สองดอกเลยนี่ ทีเดียว ทีเดียว เก็บ เก็บ บ่พอหมู่เห็ดแดงขาลาย มัน มัน มันติ เอา มืดบ่ บ่ ดอกน้อย ดอกน้อยมัน เอาอีก เอา พุ้นเด้ดอกหนึ่งอยู่ก้นกะต่า เออ นี่ดิ เดี๋ยวบ่เห็น นี่เด้ดอกหนึ่ง โอ้ ขาเนาะ โอ้ย โอ้ย นี่เด้ นี่เด้ พี่ นี่กำลังสิจีเขานี่ นี่เป็นจีใช่ไหม นี่เอาดอกนี้ ไป นี่ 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 นั่นดอกหนึ่ง ดอกน้อยนู่น เอาไว้บ่ เออ ดอกน้อยเอาไว้ น้อยแฮงเนาะ นั่นเห็ดเผิ่งเขา เออ เห็ดเผิ่งเขาสองดอก อยู่นำกันเด้อพี่น้อง อยู่นำกัน ออกนำกัน อุ้ย เก็บทั้งสองดอกเลย ดอกหัวหยอง นี่หม่องใกล้ๆ กันนี่แหละพี่น้อง หม่องโฮมเดียวกันนี่แหละ กับเห็ดเผิ่งแดง เผิ่งแดงขาลายจ้ะพี่น้อง มาที่บ้าน ไป มันพอไว้พี่น้อง ตามไปเบิ่ง หลายดอกเกินอยู่ อู้ยเนาะ อู้ย ดอกงามสด เอา เก็บ เก็บ อู้ย อู้ย ดอกงามๆ เลย นี่เด้ดอกนึงนี่ อู้ย ดอก อู้ย จี นั่นน่ะ ดอกน้อยหลายอยู่ เอาไว้ เอาไว้ ดอกน้อย ดอกน้อย เอาไว้ เปิดออกเนี่ย เออ เออ โอ้ เดี๋ยวเด้อพี่น้องเอ้ย มันคือแดงงาม ขาก็งาม พุ้น งาม งาม เนี่ย กำลังส่องเครื่องนี่ เออ เด้อ เอา โอ้ สวยๆ งามๆ เลย หมานคือเก่าเลยจ้า หมาน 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 นี่ละโงกมันก็ออกพันหลายเนาะ มันกำลังเริ่ม นี่ นี่หยัง แมงกัด เปิดเบิ่ง มีบ่ นี่แมงกัด ไปเลย เบิดบ่ ดอกน้อยมันเนาะ ดอกน้อยมัน อ้าว ละโงกสีขาวจ้ะ หมู่นี่สองดอก จ้า ถือว่าหมานอยู่เนาะจ้ะพี่น้อง เห็ดละโงกแน่ เห็ดเผิ้งแดงแน่ เห็ดเผิ้งเฒ่าแน่เนาะพี่น้อง เอาพี่น้อง ฝนก็ตก เออ สิกลับบ้านแล้วจ้า ฝากกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือนคลิปใหม่ๆเนี่ยจ้า ถ้ารอไปเรื่อยๆเด้อพี่น้อง เห็ดเฮาสิออกยาวบ่ ขอบคุณหลายๆจ้า มา พ้ออีกแล้วพี่น้อง เห็ดละโงกสีเหลืองจ้า ยายกรเพิ่นพ้ออีกแล้ว พี่น้อง พู้น หมู่นี่หลายดอกอยู่จ้า พู้น นี่เด้ แม่นบ่นี่ อุ้ย ไข่มันตัวนี้ อุ้ย ไข่ ไข่ อุ้ย ติล่ะ โอ้ เห็นแล้ว นี่ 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 ไหน นี่ นั่น ไว้ ไว้เนาะ เอาไว้ ไว้ เออ ตัวนี้ เอาไว้ ตัวนี้เอาไว้ เออ เอา เอาดอกมัน เอาดอกเลย อุ้ย หมานอีกแล้วมื้อนี้ มันหมาน มันหมาน สุกๆ มันหมาน เห็ดละโงกเหลืองเนาะ ย่างมาคนเดียวเห็นแต่ไกลเลย เอา เอา เก็บเอา สองดอกตัวนี้มันจะว่าแมง แมงกิน